บ่ได้มาปะ คันบ่มีธุระเฮาบ่ได้ปะกั๋นนะปี้น้องเนาะ นะครับ วันนี้ทำบุญนะเจ้า จ้างปี่จ้างซอนะ ไอ้สงกรานต์เนาะ ครับผม ครับ กิ๋นข้าวต๋ามยำตอนกั๋นแล้วก็ฟังจ้อยฟังซอกั๋นแหม ครับ มนต์เสียงซอเจียงใหม่ครับ อ้ายสุวรรณบ้านดอน นำทีมลุกจากอำเภอแม่ริม จังหวัดเจียงใหม่ครับผม แหล่งแม่ริมนี่เปิ้นว่าเป๋นมงจ้างซอ น้องพิมพาเหย แม่นละเจ้า แวดบ้านอ้ายหั้นจ้างซอมี 100 ป๋าย ครับ กันบ่มีบุญบ่ได้มาแอ่วบ้านเฮาแต๊นะครับ น้องพิมพานี่เปิ้นเป๋นคนสันทรายเน่อแม่เน่อ เจ้า สาวๆ จากอำเภอสันทราย ข้ามขัวน้ำปิงไปก็ปะอำเภอสันทราย ข้ามขัวน้ำปิงมาหลายเทื่อก็จะปะอำเภอแม่ริม เจ้า คนหลายปิงนี่แม่เหย อ่ะ กิ๋นข้าวน้ำยำตอนซอ เอาใจ๋คนเฒ่าคนแก่ อี่ป้ออี่แม่เหียก่อน ต๋ามวันแลงก็จะม่วนจะหนัว ก็ว่ากั๋นต๋ามวันแลงแหมกำเนาะ จะซอกั๋นละเน่อ ลอน พระศาสนาเฮาจะใหญ่จะโต เปรียบดังฮ่มโพธิ์นะฮ่มเงานะบังแดด ปี้น้องลำปางเอาปุ๋ยมาหว่านแวด ต้นโพธิ์จะแตกเป๋นกิ่งก้านสาขา เปรียบอย่างกับฮ่มไม้ ได้อยู่ฮ่มอยู่เงาพระพุทธศาสนา น้อมไว้ ศาสนาเฮาจะใหญ่จะโต เปรียบอย่างฮ่มโพธิ์นะฮ่มเงานะบังแดด ปี้น้องบ้านเฮาเอาปุ๋ยมาหว่านแวด จ้วยกั๋นนะหมายแขวนตั้งพระศาสนา จ้วยกั๋นละทะนุบำรุง เฮาเกิดมาพุทธศาสนา นับว่าเป๋นบุญของเฮาประมาณ ได้มาหันศรัทธาสายปี้สายน้อง บ่าเดี่ยวนี้เถิงเกิ่งค่อนพุทธกาลเข้า ไปตึงหวานลายมาอ้อมหัวใจ๋ เน่อเจ้า กั๋วศาสนาเฮาจะสุดซ้อน อย่างกบน้อยเขียดน้อย ยังได้กิ๋นนะอู้สิ่ง แม่นปอตองฟ้า บ่หันนะนกบิน บ่หันมันยังลอยขึ้นน้ำ สายใยกำปุงนี่ผ่านบ้านผ่านจอง กว่ามันจะมอง กว่ามองมันจะห่าง อย่างกับละปี้น้องจาวบ้านมาจ้วยกั๋นนะปลูกเสือ ความ ขอหื้อได้อยู่ดีนะมีสุข ป๊นจากตุ๊กข์หื้อได้เป๋นเศรษฐี ปี้น้องบ้านเฮานะงานมี ฮักษาปาฏิฝากเป๋นลูกเป๋นเต้า ขอหื้อมันงามเจริญเหลือเก่า นี่แหละน้อง น้องและน้อง สันใดมันจะดี สันใดมันจะงาม จ้วยกั๋นเนาะป้อเนาะแม่เนาะ นาย อ้ายก็กั๋วมันจะวิปโยค อ้ายก็กั๋วว่าโลกเฮาจะแตกสลาย บ่ใจ้ว่าจะซอกกั๋วต๋าย แต่อามาเสียดายศาสนาพระเจ้า ขอจะไปมัวเมา ขอจ้วยกั๋นเอาใจ๋ใส่ นี่แหละน้อง น้องและน้อง เอา เปลี่ยนกั๋นว่า เอาฝ่ายแม่ออกว่าพ่อง ป้อออกว่าไปละ เปลี่ยน นี่กังก๋าไปหมดละ เตวทัตก็บ่ได้มา แห่พระอุปคุตมาละ บ่ได้เดือดได้ร้อนละ เรื่องเมียเรื่องแม่มันก็แย่ แต่แม่ยังอายเมียตั๋วเดียวบ้าจ๋า เน่อเจ้าศาสนา เปรียบเหมือนละต้นไม้ ศรัทธาน้อยใหญ่มาจ้วยกั๋นใส่ปุ๋ย ฝนตกก็ลงมาสุมเสีย เมื่อมันละได้ปุ๋ยละเมื่อมันได้น้ำ มันจะเกิดเป๋นกิ่งก้านสาขา หกใบก็สนา พวกสาขาก็จะกว้าง เอาไว้เป๋นตี้จุตี้ชังของปี้น้องจาวบ้าน ศรัทธาประเทศของเฮาบ่ใจ้เหมือน คือเวงบ่ใจ้เหมือนฝรั่งเศสและอเมริกา เฮามีชาติ เฮามีศาสนา เฮามีองค์กษัตริย์ อันนั้นเป๋นของเฮา เป๋นชาติเมือง หมู่เฮาจาวโลก นี่แหละน้อง และเด้อ หน้าบุญเฮาแต๊เนาะแม่เนาะ ได้เกิดมาเป๋นคนไทย เกิดมาพบปะกับพระพุทธศาสนา ร่มเย็นเป๋นสุข ในเมืองเฮาก็ยังมีพระพ่อพระแม่ เอื้อเฟื้อเผื่อแผ่ตลอดวันเดือนปี๋ ความฮักในโลก สิ่งใดตึงบ่มี บ่เต้าบุญบารมีของผู้บังเกิดเกล้า อย่าลืมพ่อแม่สองเฮา สองท่านละได้อุปถาก นี่แหละเนาะ แหละเนาะ มีวัดมีวา มีป้อมีแม่ มีตุ๊มีพระ น้องพิมพาเหย เป๋นตี้เปิ้งตางใจ๋ ร้อน กันเฮาบ่มีน้ำจะต้องมีป่า กันมีนาจะต้องมีต้นข้าว มีวัดบ่ดายแล้วบ่มีตุ๊เจ้า มีก้าโศกก้าเศร้า แล้วเฮาจะเปิ้งใผ โอ้ อันนี้เป๋นปัญหาแล้วเนี่ย วัดหมองมองห่างเนาะเฮ้ย เน่อเจ้า ก็ฐานะตี้เฮาเป๋นคนไทย เฮาจะต้องมาทำใจ๋หื้อสดใส สะอาด วัดบุญก็บ่นา วัดพระก็บ่ขาด หมั่นทำบุญตักบาตรตึงมื้อตึงวัน เป๋นคนไทยเกิดใต้ฮ่มฟ้า ต๋ามีหน้าเฮาผ่อหน้ามันบ่หัน พ่องก็ใจ๋มืด พ่องก็ใจ๋ดำ พ่องหากิ๋นนอกธรรม หาฟันบันเทิง โอ้ บ่าเดี่ยวคนร้ายก็ดังในสงกรานต์ ดูหันละ อิสราเอลว่ะ โอ้ ฆ่ากั๋นอย่างงัวอย่างควายอย่างหมูอย่างหมาอยู่ หื้อนายก้อยแป๋งหัวใจ๋ ไฟเอ่ย จะเจื้อเกิดเป๋นคนไทย ก็ยังศาสนาไปหื้อบ้านสุดซอย ป้อหนานป้อน้อยมาจ้วยกั๋นละฮักษา เพราะฉะนั้นก็หมู่ราษฎรมาจ้วยกั๋นฮักษา บ่หื้อมองดอกทาน หมดกรรมหมดบ่วง หมดห่วงหมดมาร เปิ้นว่าอานิจจัง คนเฮามันบ่แน่นอน เอาอย่างแน่นอนพี่น้องเอ้ย เกิดแก่เจ็บต๋าย ก็ศาสนาละบังหื้อมันนะสุดซอย ยังป้อหนานป้อน้อยยังจ้วยกั๋นนะฮักษา บ้านเฮาปะนี้ปากั๋นมา ขอบคุณศรัทธาบ้านต้นยางตึงหมู่ สวัสดีละป้อน้อยป้อหนาน ตึงบอกว่าอาจ๋ารย์ พยุงเฮาบ่หื้อได้ลงกิ๋นแลเนาะ ก็เปิ้นว่าหญ้ากะอันคอ ตีหนึ่งมันตื่น บ่เต้าปฏิสังขรณ์นะ หญ้าอันคอตีสอง บ่เต้าเฮาผ่อน ก็เจ้าข้ามานะ เกิดเป๋นคนลาว เป๋นคนไทย เฮาจะต้องนับถือตุ๊ถือพระ บุคคลใดก็เจื้อถือธรรมะ ฐานะจะเจริญสมบูรณ์ อันฐานะเจริญนี่มันม่วนใจ๋นะสู แม่นแล้ว ก็ม่วน ก็เปิ้นว่าหญ้าก็อันคอตีหนึ่งละมันตื่น บ่เต้าเฮาปฏิสังขรณ์นะ หญ้าอันคอตีสอง บ่เต้าเฮาผ่อน ก็มานะคือสร้าง วันนี้ละศรัทธาได้มาละต่างคนละต่างมา มาช่วยเหลือเพื่อกัน แลเนาะ ญาติโยมศรัทธาครูบาบรรพชิต เปิ้นจ้วยกั๋น มาจ้วยกั๋นนะสร้างสรรค์ อุโบสถหลังเก่าแถมกำ ก็บรรลุมันบังละไปเมืองนักขนาด สร้างใหม่บูรณะขึ้นมา เพราะว่ามีกะทะเจ้าอาวาส อันใดละหื้อมันใสสะอาด มีความสามารถ โอ้ ขอบคุณป้อเลี้ยง อันนี้ป้อเลี้ยงอะหยังเจ้า อาสาสมัครบ้านเฮาเนาะเหย ตำรวจบ้าน